Sagarho awesa peseya dengkara dengkara peseya winyanam winyana peseya nama rupa nama rupa peseya talayadana Tala yadana peseya paito Hada peseya widana Widana peseya tanam Tana peseya ubadanam Ubadana peseya bawo Bawa peseya jadi Jadi peseya jaramaranam Toka pridewa Dauka domnadu payada tambuandi Iwami daita kiwalaita Dauka kandaita temudeo hodi Awaja peseya Paisa liba go pungnuan daito Moha humto akangam Tengkara Rupne muk tengkara Tradoti Wa Pongnya bi tengkara Apongnya bi tengkara Anenja bi tengkara Dodi Kaya tengkara Wuzi tengkara Sita tengkara dodi Tambuan di pribwa gongi Tengkara peseya Rukremu tengkara hukto akanggam Punya bidang karam, apunya bidang karam, aneja bidang karam hundo kongkam, wa kaya deng karam, uzi deng karam. Sita tengkara hundo akanggam Winyanam Tisei winyandim Wa Bidande wibe winyam Koyte wibe winyandim Nambawati praipoyi Winyana peseya Tisei winyan hukto kongkam Wa Paditande wibe winyan Koyte wibe winyan hukto kongkam Nama rupam Nanti lakam Rauti lakam Narauti lakam Tambawati praipoim Nama rupa peseyam
Tokonggam Talayadhanam Thakpato Ayadhanatim Wa Chakayadhana Todayadhana Khanayadhana Saifayadhana Kaya yadana mana yadana tim Tan bawati faipai Tala yadana paiseyam Hapato ayadana huto akonggong Wam Sakayadana Thotayadana Khanayadana Saifayadana Kayayadana Manayadana Kongro Paito Dwithikam Paita Khaupadim Wam Jekhu Tan Paita Tota Tan Paita Khana Tan Paita Jekhu Tan Paita Kaya Tan Paita Mano Tan Paita Ti Tan Bawati Praipwai Paita Paiseyam Dwithikam Paita Khaupa Huto Konggam Wa Sakhutan Paita Totatan Paita Khanatan Paita Saihwatan Paita Kaya tan paita, mano tan paita, huto akonggam. Vedanam, khanjamu vedana khaupatim. Vam, sakhu tan paita sa vedanam. Toda tan paita sa vedanam Khana tan paita sa vedanam Jaiwa tan paita sa vedanam Kaya tan paita sa vedanam Mano tan paita sa vedanati Tan bawati paipai Vedana paiseya Tan ramu vedana khaupa huto akonggam Wa Jekhu tan paita sa vedana Toda tan paita sa vedana Khana tan paita sa vedana Jaiwa tan paita sa vedana Kaya tan paita sa vedana Mano tan paita sa vedana huto akonggam Tanam Lucem hundana khaupati Vam Rupa dana tada dana Ganda dana rata dana
Bodhavadana Dhammadhanati Nambawati Faipwai Tanapaseya Lucen Muntana Kaupa Huda Gonggong Badana tadadana Dandadana ratadana Kodhavadana damadana hudho gonggam Upadana Prenjwa swilamu upadana livadim Wam kamu padan deitu padam tila bedu pada ada wadu padan dim nang bawati kaypoi upadana peseyam Prenjwa swilamu upadan liwa hudha kongram Wa kamu padan deitu padam Tila bedu padan adawadu padan hudha kongram Kama bawa upabadi bawa di Nam bawa di kaipoi Bawa peseyam Kama bawa huto konggong Jadi upabadi bawa jadi di Nambawati Praipwai Jati Praiseyam Upabati Bawa Jati Hukto Akonggam Jaramaranam Rancakhan Jaram Yasi Kramaranati Nambawati Praipwai Toka Paridewa Doka Domanatu Payatam Surinkan Toka Mugrikan Paridewa Kusarikan Doka Saisarikhan Domanadam Prenjwa Pulongkhan Upayata Dodi Sambawandi Praibhagoyi Ewa Idolayam Kewalada Chanta Mephetetetom Idata doka kandata Isengri asuhi Tamudaya praipo nekhandi Hodi tenshahi เตเนกะกะไคไนตะท่องทงกาเฉิดเสตะคู่วาจวัลลาสังงอเรเสตตวยเมออาจิตโตกุมณีจิวิมลธรรมนาดะฎัตติจองฎัตธรรมริตาตวนไนนะสิคลอกกลิ่นเมอ
wadwan kala amidan tara sakhane desa tumupa tara repong nga si thega deni lisi ne shigem lakke ni tara sakhane le brikha ni bi desa tumupa le brikha ni bi nagay lakpe si tara le Chingkai bri ong kruza bi honi nyaga wetungwa ga twemla ong kruza asai pong weko welo tilo ati nyango pogi ko kanda ma taga retana prekwaya la. Nego kanda ga do taga retana maho, nego kanda ga doka, yang kanda kugo, walo ti ong, kruza bi, walo ti bi, soge yang ti re ati go, pua ma taga retana pe, walo ti ma taga retana, kuto aku to ti lo taga retana maho ba. Luna Brahma Tishwa Le Tara Ratana Maho Tihati Tete Wadokha Yapan Lo Tibi Ma Di Wadokha Go Tire Tara Ratana Loko Inyampo Kalim Nasa Vra Puan La Bima Nasa Vra Hopla Prabha Swa Go Nali Dati Luti Ma Yan Tara Ratana Go Pua Ko Tati Pualo le rabi soge waka loike ya naga mendai kadai nandai sadai lokan dai kan dui dai watan ni pongo tilo waka loike walo tiri seche pone pong probi ni watung wane tening kala tung pra hego to kwete pisi pro. Along lenga napai takau lei pi sogai mungla napa paisa naku leku alwa anga sen napa tegu mya ne tongba asa nagai mungla Wai tung wane, kala tung pa, seran nasi, ishe tuigu, alue jema, tisi adi, tantara ma, lua kong di. Awezane Tanareka Upadam Kangrong Rungnanpo Apen Ma Myu Myu Ma Apen Amyen Ma Prat Sesa Tiha Kangrong naro, naro krong kang, apan pam, paibrani aleo, brahma tangra, sati nyaga, tensya prupre, siren pansen. Krong ring krong Kaben lokada Lungnay mya swa Tadawadu Kailaramu Mahauhu Nyan phen churoy mro
Sewain krepo Dening kala tungkra Sewain le ti Lengane sewain ne le Titi mimi ja Nyan le ga Ko nye mien le pre Awija pisaya tengkara Tengkara pisaya winyana sato palido Tegroma ตระเชิญญูปาวนกรงกุณัชชะภะมิงคะตะยันตระเชิญญูทีกะคราวญูหลอกตรงนี้โปรดทาอันนี้กาละตรงตากาละตรงปาโปรดโปรดเสวยสิอะยังกรีบีนะเลอองเกมูลานะภาโซสวาดิอวิชชาเนตะนาโอโปรดมูลานะภา Pali do masuk eh di awisane tenaru tu ko sewen lupa ha aliti di ko tiba ta. Tesan aku temudia tesa doka tesa temudia tesa doka tesa ta sewen tepo proso. Pali do tepo soke awisah tengkara ka temudia tesa winyana rota lah tenapai dah winyana ka doka tesa. Tanah upah dan kaimah buaga temudia tesa jadi jerama naga doka tesa pali dogo tesa ne tuai pi toke temudia doka tesa naku leku alwa suri dema atai kong talwa peso pa acu talwa peso pa akong talwa naga acu talwa dah sewen plus Pali do ne sobe, awija ne tengkara di pesu atai kong loa winya na rauta lai na paita wedena di pesu pa acu loa tana upada kanti pesu pa akong loa jadi jamara na di anaga acu loa liku loa. Enga senapa awija ga sabi jamara na di Senapa, tai, tai, nai, tung, li, nga, kau, penai, shai, ku, si, setai, senai, enga senapa. Tegu, soswa, kanta, bikrati, kau, kaya. Enga senapa, tegu, miyane, tungba, asa, tengkara, ne, winyantasa, napalido, tingga. Wedana ne tana tasa Kaima boha ne zati tasa Da sewen go kribhige asa ko nali aswa Ya lepungi sewen kribhige asa nali resu swara Tama sa bro bro swa Roa bro khanta bro swa Ngare lesi boha go taupige Adai bawa ga kudo kanggong lupai de susua tengkara ne wunyan cacwa go prusua. Ngare adai bawa ga kudo kanggong napai de susua tengkara ne wunyan cacwa prusua. Ngare adai bawa ga kudo kanggong plaima pai de susua le tengkara ne wunyan cacwa prusua. Ngare atai buaga agudo kanggong ngare paide tere san paide paita paide tuze paide soso le tengkara ne wunya sako plo so awe. Na ludai pepe plo nega de toto da plo man le kong nom yena. Ya tengkara ne wunya sako plo so. Nige peso bama kandara re soge. Kandara re lu pepe no pepe tue pepe no pepe ku kandara ko lo so nega de soso ga. Wedana netana sako prusa wedana netana sa kandara lousa ya lousa soa ga ka kandara re so ga lesi kanda lousa re so soa ga ka ya wedana netana sa kandara lousa ngati wa bro bro ge kungte ga kungte ya lousa re leti ga leti ya lousa re wantan ga wantan ya lousa re ku lu ga ku ya lousa re Mai luka mai luha lusa ke sasi titi lusa ni kacau. Ya di wedana net dan na dan pecoba makan sama lusa ni. Yang lusa ni kah bawa go jungke pokok ka
ငါတင်ငါမလေးရှိဘွားမှာလုတ်တည်ကုသိုလ်အကုသိုလ်ကံပြီးအကျိုးပြီးလေနောက်ဘွားကိုငါတည်ကံယူလို့ဖို့ရပိုင်လို့စိတ်ကုနေစွာလေးဝေဒနာနဲ့တဏှာအစိုက်ပဲဒီလက်ရှိခန္ဓာကငါလုတ်တည်ကံကငါကံယူလို့ဖို့ဆိုစွာကတဏှာငါလုတ်ဖို့ဝေဒနာနဲ့တဏှာဆိုင်ငါကုသိုလ်ကိုငါယူလို့ဖို့ ยะติเวทนาเนตนาไซเนเอเปงากุโตโกงายุละโพเวทนาเนตนาไซเตปิเรคะกัมมะบวาปิเสยาชาติโสสะดากายเนชาติชาติสวะกุโตละกุโตยุละลุติลุณะปะมะกอกเตอากุโตยุละลุติเมเรตริสัมปิตะกอกติยะโกบวาปิเสยาชาติญะโนจายลุติเอมะจันลิกะเตลุติกะติโส ไม่ตากรุณาบัวไปดิเบติตุติออกดิเอติคนเนี่ยก็ว่าตุติออกไปสิเอดิกามบัวเนี่ยสาติก็ไซปลัสว่าตุก้องหาตุติออกไปก้องหาก็กุโตตุกติกาสาติอ่ะไซปลัสว่ามาตุติออกไปดาตุมบะอสะนะกะมุลละดิ မလောက်ကိုပြေးပြီးတိုင်နယ်လေးကမှာမလောက်ကိုပြေးပြီးအကုမလောက်စိတ်တိဆန်လာစွာအောက်မှာမလောက်ဦးစိတ်နေမြန်မာဦးစိတ်နေခါဘဝဖဲလကသူနှခန့်ဖဲလကအဝိဇ္ဇာကနေလို့ဝေဒနာတိပါဠိတော်ကတရားကိုပုပ္ပန္တဆဲလို့ခေါ်ပုပ္ပန္တဆဲဤမုံလာတိအဝိဇ္ဇာတဏှာကနေလို့ဇာမရဏတိတိအပရန္တဆဲ อปรันตะสัยมุลติตัณหาตัณหาก็จะมานาติปัญคันตะเนี่ยปุพพันตะอวันปุพพันตะตะอวิชชามูลังอปรันตะตะตัณหามูลังยะกะจาตริภิกขะปุพพันตะสัยมุลติอวิชชาอปรันตะสัยมุลติตัณหาจะเป็นโสโลขันธาโกนัตเลออนปรุภิ งาเรโหบวะกะกุโตกังก้องลูนัยปรมังะเรตริสังปิฏฐะเพ่นิเรโซสวาอวิชชากังอวิชชากังติมาลูนัยปรมังะเรตริสังปิฏฐะเพ่นิโลติสวายะอวิชชาปุพพันตะเสบะดิเลสิขันธะมามนาเยตนะไส้ชิยะมนาตนะไส้มาพระตระตะคะเลมะกะหู มะกล่าวผู้หลัวจองติดิสงงาเรโหบัวกะกุโตกังก้องไอ้บัวมาลุณะปรมาเพ่นนี่เลยโลติ่นี่ยันติกิอวิชชางาเรโหบัวกะอกุโตกังก้องอกุปิสุบันบัวมากุบัวมาเนติตริสังปิฏฐะกุเกตุอ้องเนียไอ้เป็นติสวะที่อวิชชายะปุพพันตะตะอวิชชามุลัง ยะเป็นปุพพันตะตะอวิชชามุลังเพ่นนี่สวะพุทธะเยขันธาเนปรุเกงาเรโหบวากะกุโตกังก้องลุณะปรมาเพ่นนี่โลติสวะติอวิชชาติงาติโหบวากะอกุโตกังก้องนะเรตริสังปิฏฐะอะทุเกตุอ้องเนียโลติสวะติยะติอวิชชายันติโกอวิชชาติโกนะยะอวิชชาติบาละเดี๋ยวจะก็ไปติเนี่ยสวะตะกะมนาพุโต ตะกะมนาภูกิเลศิขันธะโกลุณะปรมาเยงะเรตไกษัมปิฏฐะเยยะเป็นไม่ติมนะยะแท้ก็ปูบิไม่ติดะงะเรตไกษัมเพชรตัวนี้อกุโตกังก็ลุณะปรมาเพชรก็กุโตกังก็ยะเป็นไม่ติเนยะหาโกยะติโกอวิชชาติโลกก็ตะกะมนาภูโลกก็จาเลสว่าน้อมเลยอกุณะเลยปิยะนะ จะไม่ติเนสวัสดีน่าจะเลสวยอวิชชาอธิบาอมันไม่ติเลยช่างปรุเกอกุตระนาภูคะเดขันธาหาลุณะปรมังะเรตริสังปิฏฐะละร้องหนานล่ะเอเฮกุตระนาภูคะร้องหนานไปเลยค่ะเออตระมนาภูคะงาทุเจติมีเนี่ยนะกังร้องหนานโหลตะคู่ปะนินล้อมเลยตระนาภูคะจะอาดานาโหกะ ลุงนับประมาณเงยตรัสฉันไปด่าตัวเกลือโคสว่าเป็นโลกกุมารนั่นแหละยากวิชาโลกอะไรงั้นเดี๋ยวนั้นเราจะคู่เป็นเลยมั้ยที่
jati le so luna brahma ngai te aku do kanglong luna brahma aku do kanglong luna brahma phe te aku do kanglong ngai te chan pe ta phe te ya ban be ti ni na ya go avicca lo kho pauban da set ni bi ge ya ban phe ni bi ge di lek si khan tha ma tanit ti a pho do anung ti re khui wa klan ngai te chan ni ti ya ti ge ti ge kha ငါရဲ့ဧဘွားကတကယ်နတ်ဘွားမှာသူကတိအားပါလို့အေးလို့စိတ်ထဲမှာအမေးလာရှိတယ်။ကောင်းဝါသူကတိအောက်ပါစေ။ဒီလူကလေကောင်းဝါသူကတိကိုဘယ်ရောက်ဆင်လဲ။ကျန်လူကလေကောင်းဝါသူကတိကိုဘယ်ရောက်စီဆင်လဲ။အဲ။ရဟာဒီလူတို့ခေါ်ခဲ့တတ်တော်လေးရပိုင်းဟာ။နိုင်လို့ခေါ်ခဲ့ခန္ဓာလေးဒီပိုင်းကောင်းဝါသူကတိဗမာလို့ခေါ်ခဲ့တတ်တော်လေးကောင်းဝါသူကတိကောင်းငယ်နေအားလောက်ဖို့ပိုင်းလို့တော့ဥတီထား။
ตาเตียตังกิติมะไตมิทุติยตังกายะตังปิกิลุเปมาลุเพปะสิยะปะนอยะมาไส้เทมัยไปสิเนี่ยติยะหาจาเลยสุยตัณหาบากองอาตุติออกเสมมาเลยนะโลลิตะกะมะนาภุเคไปพ้อล่ะกองอาตุติออกบะสิไนติเลไปกองอาตุติออกบะสิตีเรนอกมาเลยบรามาเลไปกองอาตุติออกบะสิพงมะตาเตียตังกิติไคขะ ตาเตียตังกิติมะไตมิทุติยตังกายะตังปิกิอหันตปุคคติเกอโลกะมาพระศาสนานับไว้มาอันตรีมะละโพเนี่ยพระศาสนาก็สร้างชอบโพพระศาสนาก็สร้างชอบโพลูปลูซูโพลูชีลาลูลูเกมาเกเตเอาเล่มมาเมนัตติเข้าทัดเตมะเมบรามาปิเกขะไตตะบรามาก็ล่อมเม เนี่ยค่ะยังหันดาติไอ้ปรมาภิไล่ป่าละตุโดกงวีพระศาสนาหาน้องในป้องตาโจล่อมมาพอไผ่พุอแค่คีจาพุในป้องตาโจแท้ตาติยะตังกิติไคเอในป้องตาโจล่อมมาแค่คีจาพุอันตรีเมียพุงรุลุบลินัปปิติกิเรปรมาภิติกิเร ตุโดกงมะตะบะตะคระตุสีตาตนาโดโกปุรุสุสังโฆแท้งามะสวนหายเยตะเนตาตนาโกปุรุสุสังโฆโดยตางวันอยู่บ่าไปเล่าบีต้องบังไงเตหันดาติตะคายแปลมะกะจาปุรุสอ่าลุหลุมากงตุกขะบ่าปฏิตันนิเนียะเอโอหะนาระติยะเร ลูกเรียนไม่เส้นเส้นโลตเบโดอแท้แท้ปรามาปวนบงโตเก้าองค์โลอเส้นเส้นลุกเข้าไปอ่ะดิอกุไม่เส้นเส้นตัวอแท้แท้ปรามาปวนโตเก้าองค์โลอเส้นเส้นลุกเข้าไปอ่ะยีเป็นตัวลิตาตนาโกปุสุอาโกสังสาวาโกสุเมตัวดูเส้นมาเมเส้นมาเมตางวันอยู่ตัวตาตนาโกไม่นู่นใส่เส้นเนี่ย โกราโกอแท้แท้ไปติปรมาปิโตมะละยะนะโกพุงนี้ปลดปล่อยอปรันตะเสบรามาลีก้องโพไปสึกุติเหตุกะอแท้แท้ปรมาก้องอมิโลโกเอนะดูไพไพไนไพไพปรมาไพไพแล้วก็งะริตะไกษาตูเกไพไพตีเรนับไปมาก้องหาตัวลอเส้นตูเจเป ย่าก็อปรันตะเสละนะตัณหาแลล่อนี่ครับปุพพันตะเสอปรันตะเสมูลติตัณหาโสขะสามาตะภัยอะไรจะปรมันนี่ก็ไม่ได้ไหนงูพุงนี่โผล่ปลากายใส่เทมางาบอกว่าอีวากะตีเกก้องเสก้องกะตุติลอเสงไงโสกะจาอปรันตะเสจาวนนี่ตัณหาวนนี่เอกุโตก้องมุกังงงายุละบ่ งาคุตุสิกุนะงาคุตุงาอยู่แล้วไปบังวันลุสิมิสิโกเตมเนลิเมมเนบิโซอปรันตะเสอปรันตะเสสวนนิพพานกาพอละลောက်ตากาเสมะเปอเสมะเปตะนาเตมาติตะกะมะนาภูขันโรกวะกออก้องแทนนี่แหละแหมมันโกโกอะกุกมันมาคลิปมาอะกุโซมันตีละ มอกระดองโกงอกกตะคาลิมันมันเตซอแกอลับบะชีจีแทมนะลุเตนนี่เอารุโซมันติละยองาลောက်บัวลอฮุโลเซนดอนนี่ซออะกองจีมันจะอะรุโซเลติติพ่นเนี่ยอะลอนนี่ซอมนะโก
ไปแมลงละแต่นาคเนี่ยจู้นะตีพ้นเนี่ยก็ล้อพลมแมลงละสว่าตะข้อลำเมษีละเมษีแมลงละเอเมษีแมลงละแกตามมันพ้นนะแล้วก็เมษีมาอย่างก็อกงแมลงอกุปะจองแมลงละย่ออกุโซมนะกูนะอย่าปรันดาเสร็จปรันดาเสร็จละเออเอ๊นะไรมุลาอปรันตาชัยมุลาติจันนาปุพพันตาชัยมุลาติอวิชขันธามาเพลปุญจิโกปุญิอาจารย์น้อยหลองโปรบเลยนะไรมุลาปิจจาลายวัดตรงวัดเนี่ยกิเลสาวัดตรงกายมาวัดพิเกกายมาวัดตรงวิปากาวัดพิเกดับปุพพันตาเสะนาอปรันตาเสะมาเลยตระหนักอุบาทังกิเลสาวัดกายมาวัดกับกายมาวัดเลยกิเลสวัดตรงกายมาวัดพิจิกายมาวัดตรงวิปากวัดพิจิสุขตันตระเสะปุพพันธะกริกริอปรันธะกริกริอัตถิบวกะลาสวาโกเบกริกรินงลอภุสวาเบกริกริอกุธิมตะนาโลเมสิมเณละเกลุติชันตาโกลั่นิสวาลาวัลเลสวาโกลั่นิสวาคำวัลเลสวาลั่นิกายนี่ก็อย่างก็วัดโกโกกะประสงค์ลั่นิมิสุขิกายมากองหลุลุงแน่ตุงแน่มาดูเพลย์สวาดีนะลุงแน่ตุงแน่มาดูเพลย์สวาดีปฏิทันเนี่ยแล้วก็ไปเมลุงอาไทยมาปาลาเรนอกะนอกเนราเมสิครอนเนราปาลาเรบบวออาอาที่กันปาสวาก็วัดเลยที่โลดแทงเลยยักษ์ข้าก็อาเมียตีเลยวัดอากูพระก็ตะก็คนนอกทองเกลี้ยค่ะอาเมียตีวัดละพระโปรนัยละวัดสิทธิ์ที่มาขันดาหาจะเป็นนิสุวัยเป็นวัยเล่นนิสุนะวัดตรงวันเนี่ยนะแล้ววัดตรงวันเนี่ยบิลขายวัดตรงวันเนี่ยบิลกาลาตรงพระเดี๋ยวเลี้ยกว่าสิเลี้ยกว่าตู้กมุงลาเสลโปรขายอาวิชาตนามุงลาหน้าพระกูมุงลาเสไตรสารนักูกาปัทมาเสเลี้ยกูอรวาฆาตุติยาเสกาลตุงทากะตัตติยาเสติหาทอบขะเกอุปริเสนเชนขามะเตอาลาเกตุตัตติยาเสกุมะลาเกเองาเสนปะตะเกโกมะกะสตุฏฐะเสนาวซงมาคะกะ20กะปัญสมะเสดิเสวะหังงอคุชิเรปะทะมะเสดุติยาเสตัตติยาเสสตุฏฐะเสปัญสมะปะทะมุงละเสปะทะมะเสดุติยาเสตัตติยาเสสตุฏฐะเสปัญสมะเสเสงอคุชิน่ะมุงลาเสกโดมุงเทกิโดข้าวคุเพลบุเลมุงลาเสปัทมาเสดุติยาเสตัตติยาเสสรุธาเสปัญสมาเสมุงลาเสกาโดขาเอมาปาบีเพลติตัวเนี่ยเสถิดโดมเทียะปาลีโดมาปาบีกับเสวันลุปะขากาตัวมุงลาเสลุตคุปานิอาสวะน่ะยันตัวเนี่ยเสหังงอบอไปข้าวบอมอมุงลาเสตตัวมุงลาขันตัวมุงลาขันมามุงลาเสมาเลี้ยงมันเลยอะไรจริงจังอยู่นะปัจจุบันเสมามาตมุนเดียดูกะตมุนเดียดูกะเป็นเลี้ยงอะไรเลยนั่นปัจจุบันเสดูดียาเสตัดียาเสสรุธาเสปัจจุบันเสเสจะนำยุ่งสิเสวยงอบะเนี่ยเสวยงอบะมามุงลาเสปัจจุบันเสดูดียาเสติกอลุ่มปลุกขายปุ่งถ้วยปุ่งถ้วยนี้สินะตะกาปลุกขายนะอะกูกาลตรงพระลวนลีบริโตอัตไตกาลสาภะเกอะมนะลวนลีบริโตอัตไตกาลยะคูไพรเสปิสุปะกาลนะยะคูไพรเสปิสุปันกาลดายะคูไพรเสปิสุปันกาลมะมนะสติใจพุทธะก็ยะคูไพรเสปิสุปันกาละสุขะดิหาสาก็เอมันอลุโลกิสะไปไม่ห่อปิสุปันกาลมา2กว่า3กว่า2กว่าป่าล้นลีบิดออไตกาลมา2กว่า4ไพรสะไว้เนเนสุเลยปิสุปันกาลสุขะจานกว่าไพรยะคูไพรเสปิสุปันกาลนกว่าถ้าสติถ้าสาภัตติสงฆ์เลสาโกตติเสนิพายาสวะโก
ya ku praisi peso bangkala peso bangkala maca nakwe kare nakwe na ganane sugen naine tungdi peso bangkala de pae ngege nong phailata anaga kala nong phailata anaga kala ma takwe de ga ngege akwe le kwe ko tai nai tung le ko so akwe le kwe ko kala ne rui kha kala ka tungwa di si chaw tai kala peso ban kala anaga kala lo kala ne rui twet pi ke we mun ja cha ka atai kala ma ta kwe peso ban kala ma na kwe anaga kala ma ta kwe so we mun ja kwe ti wan la na e ban we mun ja kwe ti wan la ke kha atai kala lwan ni pi do atai kala so so aku peso ban ga ne lo thau pi ke tu ko atai lo ko wa na dia ga peso pan ma lu ga je ga bi ge he go ge ge he nao ge ge nao i pen kho ban le he go ga atai nao go ga anaga de ma ga nya di khan ta ga ngo le si khan ta go ya khu phai si peso pan ga la khan le si khan de nya ga ga bi ge ge de ha di atai de du ga di anaga yang ga lwan le bi do atai ka la so so ba song so le so ge Awaiza ne ten kara go luan li bito ate kala lo kowae da palito saka te mana agu mulen ngeli mulen tam nade ate kala so ta za ko le suke awaiza ne ten kara go kowae awaiza ne ten kara go kowae so ngeru te ma peso ban kala ma se si si mnade ngadi ayenga so ho ate kam nade Adega kudo lokha re so kudo loksa awaja ko agan khan bi lokha swa be kudo lok lo lunat ban ma phai ne re so ke peso ban ma lunat ban ma phai de lo be na le ke le ko ayan ga kudo lokha ke so ga ayan ga atai kala ma na de atai kala ko aman ti lo lok la aman ma ti lo lokha la eh kudo do lokha ye aman ta khu le ma ti kha ye ke na le kle na Kudo lo tiswa aman tiswa hoyela kudo ma lubare tila pare dana pare tila pare bawana pare na yang dana tila bawana go ate kala ga mati kala so tika he tengka ga tima paswa go tengka ga punya bi tengka ga dana tila bawana a punya bi tengka ga agudo anenza bi tengka ga bawana tu dana tila bhavana song pa ni nya go do tikha ye daga go ma tikha bo na nya twa na dana tila bhavana go ti swa daga ti swa la lo si sei thauk ke a phe sa twet ke ma ho na dana tila bhavana go ti swa daga ti swa la lo so ke sa twet ke ma ho ya sa ti li Kudo agudo tiswa a cheng shou shi blok le kudo agudo tiswa swa kan go tiswa na kan som na di kan ma wa lo klo ta ma na di ta ga ga kan ma wa thi ma ko ma pa na ye kan ma wa ko tikha swa la a wi sa la ya go a tait kala ba lwan lin pi do a tait kala ma kudo agudo be lo ni kha le ba so lo e bwa ka ba pa lao yu po le a ma su on yu lu we na ngau di bawa ka ba elau chen ni kha ba lau si yue lo ko go ma plo ke phaya la mi tong phaya ka le ha ngai sin di aung prum te ap i bawa ja ga sa le so su ngom ma plo nai le ma mne nai nga phaya sa ga ne so awaja niwarana na tat dana de awaja phung tha yin tanha tan yo tan na awaja na ma atu lai de tanha lai ni de yapan hai ni so we ja ga ni lo la le su so nga ma mne le se ma plo nai nga Nge bawa kabati belau lau ningka ningka daga mati ka so so shen ka ya jahati ka ya kudo aku do be ti ka ya na ya kudo aku be ti ka la so e bawa ma lupe la ya na ya go loan le bri to atai ka la pung nga dama sain ja kre ya o e daga na kre ke nga ro atai ka la ti ma phara pwan so ti le Gengga walu tesu maka miyari lo khota gati Na
Yang lau ati kala di ma para poin ya ngeru para tababa i tera guli namli kham nagu. Balau ngeru nyai pien li lo ti lo ala. Ko sen jake le. Para poin ni ka para ka de tera ji ho swara. Te sa tera ji ya. Da para pepe. Na para ratana so ge jago ho ge. Te sa tera ji ho swara. พระกตนาหมอติรุติก็อเมลิสิบ่เนี่ยพระกตนาโดคุณญาณมาปล้อลงพระกตนาเต็งติไตษาตระก็ฮู้ไตษาตระก็ฮู้ไตพระกตนาที่หาป่วนบีเกปรินิพพานสันละสวาตะเรโลมะกะอ๋อญะเรโซนิงะโตตะบ้อตวะก็เลยน้อมลิขะมะนะกูตะกั้วสวะก็เลยน้อมลิขะตัวเนี่ยอกุบวาที่ดิขันธะก็เต็ดดิขันธ์นี่ตะขวะก็มีแหละ พระตระก็ก็ตะกิโลนัลลิขาโพสุเกอกุบวาทิชิโพตินะนิชิยาอลวนสุขคนบวายะตะบิญญุพุทธะตะสุสุอิตะกะสกะก็นัลลิเกขนัยแท้ใช่มะล่ะอกุอ่ะงะก็กูจะลงมากะไผบกายะยังก็ลวนลิบิโตอไตกาละสุสวาเลยจาเนอะสิงคงเลยสุกุตวะก็ลุษันเนอะสิงคงกะสวาเลยนะเอกาลาบิเกอกุเปิสุปันมา วิญญาณังกตลายนะภัตตะเวทนาตัณหาอุปาทานกามบวะจะเป็นล่ะเดี๋ยวอ้องเปิสุปันกาละลูกเดี๋ยวกูเผยสิเปิสุปันกาละตะกูเผยสิเปิสุปันกาละมาตติถาพระสวดนะกั่วสวดด้วยเนี่ยโหกะกุตุกังกล้องเตมาขันธาเพ่นี่มะเนี่ยงะเรตไรฉันปิฏฐาทุกิขันธาเพ่สวดก็ไม่ปลุโลยะตุกะอกุตุกังกล้องงะเรตไรฉันปิฏฐาเพ่นี่ไงตุกุ ตะกูเลติพ่อด้วยตะกูเลอควันบีตะกูเลติควันบียากวิปากันตะเรลูกขอไอ้อโจก็ต่อไม่ได้ตัวงเรโจกูตะไรสันโจปิตาโจอตุรเกโจสุเกปฏิสันนี่ไม่ก้องถ้ากูวิบะวิปากะวายมันน่ะดิวิปากะวายตัวก็วิปะตุเลวิปากะวายไปยังวิปากะวายมาบะลอติโซเลยสุพระสกะก็นอลินไหนละอ๋อญาณมิสิ ยากอโจปิไม่ก้องลูกพระสกะนำเลยกุตวะกุสวยจ้าวะนำเลยกุตวะอุทวะนะพระสกะก็นำเลยยากวิปากันตะไรลูกก็ยากวิบะลูกก็อโจปิไม่ก้องเพิ่นนะเรตไรฉันไปตาตัวเกเอมาลิลุบวะมาลิพระตระก็นำเลยวิปากันตะไรเส้นนี่คันธาที่ชื่อมุ่ยเรลอกะเป็นลุไซมะมี อาการอาอาจิเสจันตะเสจะปฏิฆะสุสวะเลยะเป็นไผ่ละเกลุติติตะคู่เป็นเนฆะตะนำเลยนะยังกุตุบุเลอโจเปไม่ก้องลูกวิปากันตะเลยสาโปรบลุเกนอกดุติยะปกกฏเดียวชื่อดุเหปกกฏลุเลดุเหปกกฏสว่าญาณมะปะปฏิตันนิวิญญาณันติเสวิญญาณติสุกะญาณมะปะวันโตนีลายะปฏิตันนิเนลายะญาณมะปะญาณมะปะกะลุโดไผ่ยะ ตะคู่บันลินโปรสกะกุอกรองอโจอมันตระติโปรหาตินำเลยยะบันปกโกดุเหโลกโกยันดุเหปกโกเลวิปากาโลกอโจปิมะกองโลกะตะกะกุตะคู่บันลินนำเลยนะลุเทมาลุเฮมาติเหปกโกเตยอกะตะมาพระตะกะนอลินยันกองไกเทกะเทมาปกะติติเหไผมาตะกะกะเรลุสิเลติเหสุสวากะญาณเนชิน สาเนปรุเกอาโลภาอาโทสะอาโมหะญาณเชิงภิกขะปฏิตันนิเนลายังเราไม่สอนพระอีตระโดเทมาปิสัตตังเวทิตัพโพวิญญูหิโลนรกขัพพุกะสวนนะเนี่ยมาวิญญูหิมาสาตัตติลูกก็ไม่ขอวันด้วนปัญญาปาลูกก็ขอวันด้วนปัญญาปาลูกก็กรสวนเนี่ยพระพุทธสกะก็นัลลิเกอะเนี่ยนัลลิตัตติอติปาลูกก็วิญญูโลก ราษฎรมโลมาสวนจุบิตะคุมาพระโหเรลั่นน่ะมาแลพระตะกะโหเรอนุตะกองน่ะเลยล่ะอะกะจะเอาเนนน่ะมั้ยตบปะพุทธะลุเลเอยะหายลูนูลูเวเนตะคุเลไม่ใช่ยะญาพระโหเรตะกะก็น่ะเลยลောက်ติญาพาเนยะอนุตะกองน่ะเลยล่ะญะปายปกโกไผ่เกเดมาอโจปิกองเนี่ย ลูกเล็กๆတော့အမွေးအနူအဝင်းမနိုင်နေစရာထင်စရာမရှိညံပါတယ်ဘုရားတရားနားလည်နေရပိုင်ပုဂ္ဂိုလ်ရ
ตีเรที่จับจ้องนี่ยันตัวนั้นตีเรคาลิโกกันเชโกเอาเงินลดตีเกนเอาชาติลาไปดีอันนั้นก็กาลาอันนั้นก็กาลามันเด็กก็กู้ตัวนั้นแล้วไงตุ่ยโฮมาชาติมาลุนนั้นชาติก็สุจังโรตีบิดาเลยเอ้ากู้ตัวนั้นแล้วลุตีโฮมาจ้าเองเงยตรีสัมปิดาเลยยังกันนั่นเลยแต่ก็ป่าเย่ละเอ้ไม่ละก็เป็น นั่นเสียงอันไหนอันเสียงคนนั้นเสียงเฉยๆแต่ตีที่โลกกันเจ้าตาวปีตีเรียกาไปสุบันมาแต่ก็เปล่าปีกันโกบิเล็กกันอ้อโกบิกันตีเรียกาน่าอันนั้นก็เขาสาวน้องเพื่อนเล่นได้อันนั้นก็กาลากาลาทุ่มไปอันใดกาลามาเลยแต่ก็มาตีกุศลนี่ค่ะเอไปสุบันกาลามาเลยแต่ตีที่แต่ก็ตีละการการนั่นนี่ละ แต่กาลามาเลกาเนนนี่ค่ะไปสุบันกาลามาเลแต่ก็มาดีจานเนนนี่กาเนนนี่ยังไงงากุตโตลงนิสวามนาแต่ก็ที่เรียนรู้อย่าไปเรียนรู้พระก็คงเรียนอยู่แล้วอะไรพระก็สุสานมึงก็เนาะเออเพื่อกุตโตลงนิสวามีทีละสองเนนนิสวามีสุกี้อยากกูก็น้อมเลยอาจารย์เลยพระก็สก็น้อมจงใจกายมากุตโตไปอากุตโตว่า ไปกุฎมาจับบาลีสุดานาบาลีทีละบาลีบาวนาบาลีเด็กก็หาไปเลยเอ็มไปเอ็งเช่นตระก้ามหัวบาลีเด็กก็รู้แต่ต้องแต่ตอนนี้ปลุกปั้นสุกิตระก้าสุกิเลยดานาตระก้าทีละตระก้าบาวนาตระก้ากาวีน่ะเอ็งเช่นดานาตระก้าตระก้ากระตันนำเขาดานาเลี้ยงโปรเล็กเลยน่ะตระก้ากระตันนำเขาตระก้าดูตระก้าเวียตุดรงตระก้าเอ็มไปน่าเลี้ยงโปรเล็กเลย ตุดรงตระก้าโดตุดรงก็ลุยละเนี่ยกับเวตุดรงตระก้าตระก้ากันนำมาป่าตระก้ากันนาโกตุโฮลีพระก้าสาวโฮชัวน่ะตุดรงตระก้ากูจ้าเก็บพระก้าลงที่เลหัวเก็บพระก้าเลหัวเก็บตุดรงตระก้าจ้าเก็บยังหาวันเลยตระก้าเว่ยไม่ใช่ตุดรงตระก้าสาวสาววันเลยตระก้าพระก้าลงเลหัวเก็บพระก้าเลหัวเก็บพระก้ามาเลวัดจ้ากันท้าชีชัวโก เดี๋ยววัดจักรตาพระก็ได้จักรโอ้งานนี้ตุ้ยบีมาตัวยันทุกตะคุลิยามีชีมนาโก้ตะก้ามรานตะก้ามรานนี่เอ้กูตัวก้ามุชิลลูปีกับเป็นเรื่องไว้เช่นกูมรานองลูกะตุกติดตัวก้าวการสุสวาลีก้องกับตุกติปโอเร่เป็นหัวเลยที่พระก้าอยากกูวัดจักรตาลูกคนเดี๋ยววันนี้เนี่ยนะเดี๋ยววันนี้วัดจักรตาหูบีตะก้ามุชิลพงิมยากะ วิวัฒน์โลกของเนบันเนปัลเซบิโฮเรตระก็นำเลยสวาพระก็เมรีเมรีกิพงิมยาโกยาติมโหสวาพระก็ยิบหาติมาเป็นมันมาค้านะตัวที่พูดรู้มาโหสวามาที่รู้โหมโหพงิมยาก็จ้าเกพงิมยาบัดการก็มาเนี่ยว่าอารมณ์โบที่ที่มาที่ที่โกนั่นเลยหาจ้าผู้ประกาศอย่างนั้นนะพระก็ยิบมาบล็อกมาที่รู้ลุงอันเป็นตะควันเนี่ยมาบล็อกมาเจนี่วัฒน์กระดาบิโฮเบีย ยังไงไปสุบังกาลามาเลยแต่ก็มาที่เบนการที่โลที่เกอนาคากาลาโกเข้าเกกาลาสันพ่อเพิ่งกันอันที่กาลามาที่ไปสุบังกาลาโตไปสุบังกาลามาที่อนาคากาลาโตเลนิกกาลาซุงบาปูบีโชเกอติปโอยาอติสุจักาลาซุงบามาชีไปสุบังกาลากาเลติคาโลโฮอันที่กาลากาติคาโลไปสุบังกาลาเข้าเต็มนาเด นะไปสุบังกาลามาทีวีมาอนาคกาลาเขาเต็มนะอนาคกาลากาทีวีอาลาบดีตมาตีชาจีนอันนี้อนาคกาลาบดีกาลาตุ้งบาโปเกซาโปเออาทีเบปโอนีโอนาทีโอนาทีเยปโอนียังคงเมตตาเปรฮะตระมัดดีเยกาลาตุ้งพระเลนิยาเยนะกาลาตุ้งพระจะเป็นเพื่อพระเลสุจวะเนปมาโปรเนโปอนุชิมเปบิกิจดองจุลไหกันตัวเรา